Lai thangnai salnwi saltham swkang lahar patimungo kwlaiwi thwimani patimungno rwgwi Uston Kwrwsaro chopropjakha tei khoroknwi butok khlaijakmani kok silsamung kasaka. A patimungo sago dukhu mankha Chayan Deshmukh. Paithago patimungno rwgwi butok khlainairokni mungwi Panisagar thanao khlaijakha FIR. Patimungno twi koktwmani bisingtwi sai mankha, lai thangnai salnwi saltham swkang Panisagar thana amchaini Siliti camp gana amchaio khungsa dumper malkhungo thutai lahar patimungo kwlaimani. A patimungno rwgwino Indian Stone Crusher truck nok swbai sukrup khlaijakha. Butok khlaijakha nokphang Gopal Chandra Deb tei Chayan Deshmukh. A patimungo sago dukhu mankha Chayan Deshmukh. Abono karwi bo office room swbai sukrup khlaijakha tei 5 lakh rang segwi twlangjakmani kok silsamung rwkha Kwrwsar nokni nokphang. Abo hai kheno dumper tei JCB malkhungbo swbai sukrup khlaijakmani kok silsamung kasaka. 3টা 49 লাগাদ আমরা ক্যাশের সামনে একটা অ্যাক্সিডেন্ট হইছে। হ্যাঁ, অ্যাক্সিডেন্ট হইছে, এরপরে বিকালবেলা এই অ্যাক্সিডেন্টে এটারে কেন্দ্র করিয়া এইখানর কিছু লোক, লোকাল নাই, এইখান থেকে অনেক দূরের কিছু, তিন চারজন আইয়া ক্যাশারো আইয়া হামলা করছে। হ্যাঁ, আইয়া ক্যাশারর দরজা উরজা ভাঙ্গিয়া, জানালা ভাঙ্গিয়া, হ্যাঁ, আমরারও মারপিট করছে। আর আমার লগের পার্টনার একজন চয়ন দেশমুখ, তারে নাকো মাইয়া নাকর আড্ডি ফাটাই দিছে, বুকের আড্ডি ভাঙছে, হ্যাঁ, মাথা তো এটা ইয়ে হইছে, ব্লাড জমছে, এটা অপারেশন লাগবো। তখন শিলচর আছে, হ্যাঁ, যে মৃত্যুশয্যায় আছে। হ্যাঁ, এইভাবে, হ্যাঁ, আর আমরা লকারে ক্যাশ উশ ভাঙ্গিয়া, লকারে ক্যাশ আস্তা দিনের সেল আছিল, 4,22,700 টাকা আছিল, এটা লইয়া গেছে গিয়া, ভাঙ্গিয়া। আর বেগর মধ্যে আলাদা 1 লাখ টাকা আছিল, এটাও লইয়া গেছে গিয়া। আর ঘরে ফ্যান নিছে, গ্যাস সিলিন্ডার আছে তিনটা, ইটিন নিছে, নিচে আমরা কাজের লাগি অক্সিজেন সিলিন্ডার আছে দুইটা, ইটিন নিছে। এবং নিচে আরো গাড়ি আছে, অন্যরার গাড়ি আছে, সবটি গাড়ি ভাঙচুর করছে। হ্যাঁ, এটারে কেন্দ্র করিয়া এরা। এরা দীর্ঘদিন ধরিয়াও এরা কয়েকজনে মানে একটু এরা সম্ভবত এটা ওই চান্দা টান্দা এইসব লেগে এরা মানে এরা একটু পয়সা কড়ি লাগে, ওইসব মানে ইয়ে করিয়া এরা মানে এই গন্ডগোলটা করছে। এর আগে খুঁজছে, মানে, বায়া খুঁজছে চান্দা। আমরা মানে এটা প্রশ্রয় দিছি না। তারা লোভ বাড়ি গেল। এদিন আক্রমণ করার কারণ কি? তো চান্দা লাগে না, এটা তো ওই যে আগের থেকে যে আমরা যে তারা যে ইয়ে করিয়া না যেন, ওইটার কেন্দ্র করিয়া একটা ইস্যু পাইছি, কেন অ্যাক্সিডেন্ট হয়েছে, ওটার কেন্দ্র করিয়া ইয়া হামলা করছে। হ্যাঁ, এলাকাবাসী কেউ কেউ করছে না, এরা একটু দূরের থেকে ইয়া তিন চারজনে করছে। অ্যাক্সিডেন্ট তো হইছে রাস্তার মধ্যে, আর তারা আইয়া একটা প্রতিষ্ঠানও আইয়া হামলা করছে। এটা তো মানে উত্তাখালী সিলেটি ক্যাম্প। এটা তো আমরা মারপিট করিয়া, ইও করিয়া, ক্যাশ সব ভাঙ্গিয়া, এটা ডাকাতির মতন ঘটনা। কি প্রতিষ্ঠান? 12 স্টোন ক্যাশার। আমার নাম গোপাল দেব। ক্ষয়ক্ষতি তো প্রচুর টাকা ক্ষয়ক্ষতি হয়েছে। থানাত মামলা করছে। পুলিশ কইছে এটা ইয়ে তদন্ত করবো, করিয়া ইয়ে করবো। তো এটা সুস্থ তদন্ত হইতো। Aboni yagulo logi logino sago dukhu manai Chayan Deshmukhno twlangjakha Dharmanagar Hangkor Sakhamnogo. Abo hai kheno teibo dal bidal manwi swbai sukrup khlaijakmani koktwma. Patimungno twi paithago Panisagar thanao khlaijakha FIR. Bureau Report, Chini Khorang.